มื้อนี้นำเป็นวันที่เท่าใดฮะ ที่ 19 มื้อ 19 หรือ 20 19 เนาะ 19 19 พฤษภา 2569 มื้อนี้นั้นมาเยี่ยมพี่สาวได้อยู่วัด อยู่แถวโรงหมอนาแก่นี่แหละ เอื้อยหวันบ่สบาย ต้องเว้า บ้านซง หมู่ 4 หมู่ 5 เนาะ บ้านซงนี่หมู่ 5 คือข้างโรงเรียนนาแก่พิทยาคมเดี๋ยวนี้ ครับ แต่เก่าฮ้องว่าโรงเรียนบ้านซงเนาะ บ้านซงแต่ก่อนนะ อัน มันเป็นร้านตัดผมได้พี่น้องเอ้ย อันนี้นะ นี่ ตาเจิมบาร์เบอร์ คือเจ้าของร้านนี่ช่างตัดผมนี่นะ ชื่อนายเจิมว่าเถาะ ชื่อนี่นายสวัยผัว นายหยังก็เหรอ นายสวัยผัว นายสวัยอินภูวา อันนี้นะ รุ่นพี่ รุ่นอ้ายผม 2 ปีผู้ใด แต่เราบ่เฒ่าได้ หน้าตาบ่ค่อยเปลี่ยนแปลงนะ แต่จื่อได้ว่า สมัยนั้นนะมาเฮียนคาถากับตาบุญ มากับเพิ่นละเว้าว่า อันเพิ่นนัดได้ งูเจ๊กเซ็งเราเลี้ยงงูเนาะ ทางนี้ไปเลี้ยงงู แล้วงูละขาหัก เพิ่นละบอกให้ตาบุญไปเป่า พอไปเป่าได้มื้อสองมื้อ เพิ่นละบอกว่า ให้โตไปเฮียนคาถากับตาบุญไว้ซะ เพิ่นว่านะ เฮียนเอาซะ มันบ่ อันคำเว้าเพิ่นได้นี่ว่า มันบ่ได้ใส่บ่าแบกหามดอก คาถาก็ได้ท่องจื่อเอาเลยแล้วดอก เพิ่นว่า เอาว่า มันสิเฮียนติดบ่ซะว่า จักแล้ว เพิ่นว่า เอ้า บอกตาบุญ เพิ่นว่า นี่ตาบุญแล้วบอกว่า มื้ออื่นเดี๋ยวให้มึงไปหากูเด้อ เพิ่นว่า ตอนบ่ายโมง ก็เลยมา ขี่รถจักรยานมา ก็ขึ้นเหินหลังนี่แหละนี่ พอขึ้นไปก็ แต่ว่ามันบ่ทันได้ยกนะ เพราะมันเป็นบ้านเก่าอยู่ หลังที่อยู่คุมื้อนี่ก็ อันมันต่ำอยู่ แต่ว่าเพิ่นบ่ได้ม้าง ขึ้นไปก็ไปนั่งคุยกัน เราอธิบายมานั้น ป่านเราเห็นนะ เราบอกได้เลยว่ามึงแล้วเป็นคนนิสัยแบบนั้นแบบนี้แบบนี้ เอ้า เกิดสงสัยยังไงล่ะปีนั้น นี่แหละเพิ่นละว่ามึงน่ะสิเฮียนคาถาติด เพิ่นว่านะ มีอยู่ 14 คนลูกศิษย์เพิ่นนะ ครูที่หนึ่งละแม่นอันครูใบศรี เมครูเสวงอันนะ อันนั้นก็โหแตะคือกัน เพิ่นแล่นไปซ้อนเอาเด็กน้อยแล้วโหไปตามข้าง แล้วแตะ เพิ่นว่า โอ้ มันหลอง เพิ่นว่า อันคนสุดท้ายแล้วแม่นมึงนี่แหละ เพิ่นว่า คนที่ 14 เพิ่นว่า กายนั้นนะมาเฮียนได้ปีละคนนะ มีติดจักคน มาหลายได้ คนมาก็ได้ ป้า ติดอยู่บ่ ว่า บ้า กูเอาไข่ตั้งแล้วตบเบิ่ง เพิ่นว่านะ เอ้า ว่า ยังบ่เชื่อ เอาแนวนี้ เพิ่นว่า มื้ออื่นกูสิไปเป่าแขนให้กับอันหมอสมพงษ์ เพิ่นว่า อยู่เฮือนตาเจิม เพิ่นเอานะ แม่เราบ่สบาย ว่าซั่น เอา มาก็มาแล้วว่า ตื่นมาก็มา มาเชิงเพิ่นก็เริ่มเหย้ากันเลยนะ เป่าแขนย้อยย้อยย้อย แม่ตาเจิมก็รู้สึกว่าจ่อยแฮงเข้าหลายแล้วนะ อันหมอสมพงษ์นี่ก็เพิ่นก็เป่า ทำพิธีเหย้า เพิ่นก็ลำจังซั่นจังซี่แล้ว โอ้ย อย่างนั้นนี่ฮะ ลำบ่เป็นอันเนี่ย แต่เบิ่งอาการเพิ่นนะ แล้วเพิ่นก็เอาซิ่น เอาเสื้อ เอาหยังมาแหละ อันบ่อนมันงึดนี่ก็คือว่าตาบุญว่าเราเอาไข่มาตั้งสี่หน่วย ตั้งไข่ แล้วเราเอามือตบเบิ่ง มันบ่ล้ม เราเว้านะ มาเห็นหมอสมพงษ์เหย้าแม่เจิมในรถ เราเอาจานมาได้ จานครอบเขียวธรรมดาเฮานี่ ไข่นะตั้งอยู่นะ แปดหน่วย มันตั้งใส่จานไหน บ่แม่นว่าจานแบนเด้ จานมันทุ่งดุงๆ อยู่กลางเนาะ มันจะอ้อหลังเต่าน้อยหนึ่งเนาะ บัดนี้เพิ่นเอาง้าวมา มานี่ ง้าวนั่นก็เอามาวางพาดใส่ขันน้ำมนต์นะ ไข่ตั้งบ่ ไข่ตั้งในง้าวนะ 12 หน่วยบ่ ปอ ไข่ได้บนบ่ได้ติดกาวเลย เห็นกับตาเลยได้อันนี้นะ ไม่ แต่ เชื่อก็อย่าลบหลู่ กับตาบุญก็เป่าแขนอยู่หั่นเด้ เราให้มาเบิ่งว่ามันอัศจรรย์อีหลีบ่ ว่าที่มึงเห็นคาถาติดเนี่ยนะ เราว่านะ คันมื้อนั้นเลยเห็นว่า โอ้ แม่เจิมกัด โอ้ย เว้าตรงๆ เด้ มันบ่เป็นตามาเป็นคนได้เดี๋ยวนี้นะ มันเหลิงหมดแล้ว จ่อยหมดแล้ว แล้วเพิ่นก็เหย้าบอกว่าผีเยอะเอาผิดผีชังนี่ละ แล้วก็เพิ่นก็แต่งติบข้าว ผ่าข้าว ผ่าหวาน นั่นแหละ อาหารการกินว่าเถาะ ดูง่ายเด้อ แล้วก็เอาอันเสื้อผ้า เอาติบข้าว เว้าง่ายมาแลกกัน มาแลกกัน คุยกันไปกันมาก็ เขาก็อนุญาตได้ อนุญาตแล้วก็ดีละว่าเถาะ บัดซ่อมเบิ่ง ลาวคือบ่เป็นหยังได้ ฟื้นคืนมาเลยได้ เดือนสองเดือน ขี่รถย่างมาหลิ้นนำตาบุญนั่น เห็นลาวคุยอยู่จ่อย กินข้าวแซ่บนอนหลับอยู่ เด็ด นั่นแหละคืออันที่ผมได้มาจื่อเห็นอ้ายเจิมก็แต่สมัยนั้นขี่จักรยานเนี่ยเนาะ ตัวน้อย ๆ ตัวน้อยก็ฮู้แล้วโรงเรียนน่ะ อ้ายเจิมนี่อันเรียนจบ ป.ใดฮะ ป.4 จบ ป.4 ครับ โรงเรียนบ้านทรงนี่บ่ บ่ได้ ผดุงราษฎร์ ผดุงราษฎร์เนาะ เดี๋ยวนี้มันเป็นโรงเรียนหยังนะ โรงเรียนอนุบาลผดุงราษฎร์ โรงเรียนอนุบาลผดุงราษฎร์กิจเจริญบ่ เดี๋ยวนี้แนวใดนี่ละ ทีนี้เราจบ ป.4 อยู่หั่นนะ ป.4 อยู่หั่น ไผเป็นครูประจำชั้น ครูคิด โอ้ ลูกน้องครูคิด เออ ครูคิด ครูอัน ครูไอ้กบ ครูกบนี่นะ เออ ครูไอ้กบ เออ เออ มีคนที่สองก็ เออ เออ ไอ้กบ ครูละตา อันนี้นะ ครูคิดแล้ว อัน ครูทองศิลป์ ครูนึก อันเป็นครูประจำชั้นบ่ ครูทรงศิลป์ ครูทรงศิลป์ โอ้ พ่อฮักกันได้นะ บ่ เออ เพิ่นเป็นพ่อฮัก เออ กันเรื่องกับเพิ่นดี ครูประจำชั้น ครูนึกนี่สอน ป.3 ครูสอน ป.1 ครูบรรจง เออ ครูบรรจงกะ บรรจงเอาอัน อัน ไอ้ ตาเหรียญบ่ บ่ บ่ ตาบัว เออ ตาบัวเป็นน้อง อันถามอ้ายเจิมว่า จบแล้ว เราไปเฮียนตัดผมบ่ บ่ทันได้เฮียนตอนนั้น บ่เฮียนตัด แล้วไปเฮ็ดอาชีพหยัง ไปเฮ็ดอาชีพขึ้นกกไม้ ต่อยหมากงิ้วขาย ต่อยหมากงิ้ว รับจ้างต่อยหมากงิ้ว ขึ้นกกไม้ เออ ขึ้นกกไม้ รับจ้างขึ้นกกไม้ ขึ้นกกไม้ ต่อยหมากงิ้ว หมากงิ้วหลายบ้านทรงแต่ก่อน โอ้ หมากงิ้วหลาย หมากงิ้ว หมากงิ้ว หมากนุ่นเฮานี่นะ มันขึ้นยากเนาะ มันขึ้นยากเด้ มัน เขาคือบ่แม่น บ่ดีเด้ซะ ไปรับจ้าง รับจ้างขึ้น คือเขาให้เท่าใดค่าจ้างขึ้นกก นี่ 10 บาท 5 บาท แล้วแต่สิให้ แล้วแต่สิให้ ได้จักต้นหรือจักหน่วย เป็นสวนเนาะ มันสวนนั่นแหละ 5 บาทนะ 5 บาท อ๋อ ตัว เอาเงินตะกี้มันมีคุณค่า ถ้าเทียบกับคุมื้อนี่จักบาท ที่คนนี้ก็ 300 พุ่นแล้วเนาะ โอ้ 5 บาทสมัยนั้น 300 เออ เก็บเงินตัวนั้นแหละมาสะสม มาสะสมมา แล้วบัดนี้แหละจะไปเฮียน ไปเฮียน เฮียนตัดผมนี่ ยังบ่ทันไปเฮียนตัดผม มาไป หมู่น่ะไปเฮียน มาเฮียนหมดแหละ บ้านทรงน่ะ หมู่มาเฮียนหมด หมู่ มาเฮียน ป.5 ป.6 นี่ แม่งมาเฮียนมาที่หมดแหละ เออ เข้า ม.กอง ม.หยอง มาเฮียน อยากเฮียนนำเขา แต่พ่อแม่บ่มีเงินสมัยนั้น เออ ทุกข์ยากที่สุด แล้ว สมัยนั้นพอข้าวกินแล้วซื้อ แล้วยังได้มาเข้าเฮียนอยู่บ่ บ่ได้เข้าเฮียนเลย จบ ป.4 นะ บ่ได้เข้าเฮียนเลย แล้วไปเฮ็ด ตอนนี้นะ มีใจอยากเฮียน มันเห็นหมู่เขาเจ้าไปนะ เป็นจั่งใด ค้อยแล้ว ค้อยจะไปเฮียน บ่มีเงินเฮียน พ่อว่าเรา โอ้ยนะ เฮาไม่มีเงินมีทองนี่นะ เออ อย่าเลย ตอนนี้สิไปเฮียน ทีแรกสิไปเฮียนตัดผ้านะ ทีแรกตัดผ้า ตาอุทิน โอ้ โอ้ จื่อกัน ก็ไปหลิ้นนำลาวได้ เออ ลาว ตาอุทินตะกี้ ลาวก็เป็นผีหมอได้ เออ เป็นผีหมอ เออ ตาอุทิน ตาสมพงษ์มาอยู่หั่นตะกี้ก็ได้ อันหมออุทินนี่เพิ่นตัดผ้า แล้วก็เพิ่นก็เป็นผีหมอ เออ เป็นข้างเฮือนอาจารย์ประจิมคุมื้อนี่ กันได้ไปหลิ้นเด้ เออ ไป สองสั้นตะกี้ ไปกินข้าวอยู่หั่นแหละ ก็สิไปเฮียนตัดผ้าประตู กันมันมีเก่งอยู่อีกนี่ โอ้ มันได้โบกเลขเนาะ โบกเลขได้สักตัด กว้างเท่านั้น ยาวเท่านั้น บ่ได้กว้างเท่านั้น มันยาว บ่ได้เก่งที่เฮียนหนังสือ บ่เก่งตะกี้ บ่ได้ บ่ได้อยู่นี่นะ บัดนี้สิไปเฮียนตาซ่อมรถบัดนี้นะ เฮียนซ่อมรถ ไปเฮียนแก้วอ่าง เห็นอยู่บ่ บ่จื่อ แก้วอ่างเฮ้ย หน้าเฮือนนายก๊อตตะกี้น่ะ เดี๋ยวนี้มันเป็นร้าน แถวร้านแสงไทยนี่นะ นี่ บ่จื่อ เอา แต่ก็บ่ได้เฮียนว่าเถาะ สรุปก็ บ่ได้เฮียน ไปแล้วบ่ได้เฮียน มันเป็นหยังบ่ได้เฮียน เฮาไปเบิ่งแล้วมัน มันปื้นมันดำ บ่ได้ตีดำ แต่ว่ามันเฮาเป็นแล้ว เฮาสิเอาเงินใสมาซื้อเครื่อง โอ้ ทุน เงินทุน เออ ทุนบ่มีอะนะ บ่มีเงินทุน เลยเปลี่ยนแผนอีก เปลี่ยนแผนอีกบัดนี้นะ เอาหยังบัดนี้ บัดนี้ไปเฮียน ไปตัดผม ไปเบิ่งตัดผมเนี่ย ไปถามแม่คำ ก็ยังบ่เห็นตัดผม เจ้าเห็นได้อยู่บ่ อยู่เฮือนลาวคุมื้อนี่บ่ อยู่เฮือนลาวคุมื้อนี่แหละ แต่ว่าเป็นเฮือนตึกตะกี้ โอ้ กันเคยไป อยู่เฮือนตึกลาว กันเห็นฮอดอันลาวกับเมย์ก่ออิฐผู้ใด เออ นั่นแหละ ตอนนั้นก็ไปอยู่หั่นแหละ โอ้ เฮ็ด ลาวเฮ็ดเองเฮือนนะ บ่ได้ เออ สองผัวเมียเฮ็ดเฮือนนี่ เออ เฮ็ดเฮือน เก่งเด้ ไอ้ทองคำนี่เก่ง ถามเบิ่งว่ามันสิเทิงอยู่บ่ เทิงเก้าอี้ตัวเตี้ยตัวน้อยนี่ ลาว ได้อยู่บ่วะ ลาวว่าแนวใด ลาวว่าได้อยู่ ลาวว่าแต่ว่าใจเอา ได้ สมัยนั้นไปจ้างเฮียน 300 ค่าวีซ่าเพิ่น ค่าวีซ่าเพิ่นน่ะ 300 ได้เงิน จ่ายเงินสดก่อนไป ใส่ปุ๊บโลด มามีมาก็ยาก ค่อยเอาเงินเจ้าแล้ว กินเงินเป็น เจ้าอยากเป็นยามใดเจ้าก็มา เออ เจ้าเป็นยามใดก็มา เจ้าเป็นลูกก็ไป แต่ว่าค่าวีซ่า 300 300 ไป คู่มื้อนี่ค่าเฮ็ดตัดผมนี่มันสิเท่าใดฮะ เป็นหมื่นพุ้นน่ะมา เป็นหมื่นมาเดี๋ยวนี้ โอ้ เฮ็ดเฮิงเท่าใดกับอันลุงทองคำนี่ เฮ็ดก็บ่เฮิงเลย ประมาณ 3 เดือนมันก็เป็นแล้วเนาะ เป็นแล้วก็อยู่หั่นเลย แล้วก็คิด มันไปไหลลง เอามักเด้ซะ โอ้ เอามักเด้ซะ มันไหลลงๆ ไปโลดเนาะ เออ เอามักเด้ อ๋อ คิดว่าแก่ตัวมาแล้ว เฮาสิเฮ็ดหยัง หรือหาได้ลูกได้เมีย เอาหยังเลี้ยงลูกเลี้ยงเมีย หมู่เขามันเป็นเจ้าเป็นนายมาได้ซะ เขาเห็นต่อ เขายังอายได้บัดนี้นะ เขาก็ต้องหาอาชีพ ต้องหาอาชีพติดตัวไว้นะ เขาคือของข้อยตะกี้ วันนี้มาถามพ่อ พ่อแล้วก็สิไปเฮ็ดนะ โอ้ย มึงสิไปอันเป็นแล้วก็ไป มันก็ไปอยู่สกล ไปอยู่นครพุ้นแล้ว ป้าพ่อป้าแม่แล้วบัดลูกกัน ก็เป็นลูกชายผู้เดียวเลย บ่มีน้อง บ่มีอ้าย พ่อมันคาบ่เพิ่งได้ซะ ลาวเป็นคาเย็กได้ซะ ให้ไป ไอ้ทองคำ บัดนี้แหละ เป็นแล้วให้อยู่นำลาวบ่ คือลาวไปพากอะนะ ลาวไปเว้าเฮือนะ เงินกันมีอยู่แล้ว เงินกันเก็บไว้ได้สะสมไว้ ไปพากอยู่ไส ไปพากนะทองคำแล้ว พ่อแม่ไปยืนยันได้ซะ ว่าสิมาตัดนำ ว่าสิมาเฮ็ดนำ อ๋อ แล้วก็มีสร้างโทษตาโทษอยู่ได้ซะ แต่ไม่มักตาโทษนี่นะ มักไอ้ทองคำ มักทองคำ แล้วไปอยู่นำไอ้ทองคำเฮิงหลายเท่าใด เฮิงเท่าใด โอ้ มันเป็น 2-3 ปีไปเลย เพิ่นแบ่งกันบ่ แบ่ง เพิ่นตัดเป็นแล้วเพิ่นก็แบ่งให้ใช้ได้ซะ อ๋อ มื้อหนึ่งได้หลายบ่สมัย มื้อหนึ่งก็ประมาณ 50 60 แต่ละเทื่อ มันก็หลายแล้วเนาะ ก็ถือว่าหลายตะกี้นะ ก็ดีกว่าอาชีพอื่นได้นะ ดีกว่าอยู่แต่ก่อน คำเฮาไปเห็นตัดผม 300 แต่ 300 ตะกี้ บัดเฮาได้มามื้อละ 50 เออ ไปคู่มื้อบัดนี้ ไปคู่มื้อ โอ้ ก็มีได้ก็มี มันมีได้ก็มีได้ แต่ก็ได้อยู่ ก็ได้อยู่ น้อยลง น้อยลง โอ้ ไปนั่นๆ ได้ สรุปว่าได้รายได้คู่มื้ออยู่ ก็ได้คู่มื้ออยู่ตอนไปนะ เราก็ให้ค่าแฟ้มค่าสบู่นะ ค่ากะเพราไปนั่นนะ เราให้มานะ เราเอาเงินตัวนั้นเก็บไว้ก็ไปดิ้นเนาะ นั่งฟังลำไปเที่ยวนำหมู่แล้ว ตามภาษาวัยรุ่น เออ วัยรุ่นบ่ได้ขอพ่อขอแม่แล้วซะ อ๋อ อายุเท่าใดตอนนั้นนะ อันนี้ตอนไปทันบ่ ถ้าไปก่อนเกณฑ์ทหารเนาะ ประมาณ 21 ปีเนาะ เกณฑ์ทหารเนาะ ไปก่อนหั้น 21 ไปก่อนหั้นประมาณ 19 20 นี่แหละ โอ้ ไปแล้ว ก่อน 20 นี่มีอาชีพแล้ว มีอาชีพ ชัดเจนเลยว่าตัดผม ก็บ่ทันเก่ง แต่ก็มีแล้ว แต่คือว่าตัดได้หั้นนะ ฝึกหัดแล้ว ฝึกหัดแล้ว ฝึกหัดได้แล้ว บัดเห็นอยู่นำไอ้ทองคำ 2-3 ปี เออ 2-3 ปี แล้วก็มาอยู่นำวรเดช โอ้ มาอยู่ในตู้ก็มาเนี่ย ตู้เปิดร้าน ไอ้ตู้ก็มา ไอ้วรเดชนี่ก็มา มาอยู่นำวรเดช มาไอ้ตู้ ตัวสุดท้ายก็ลงไปอีก ลงไปเห็นผู้นี้ ลงไปตัดนำ ปันกันวัน 64 กับไอ้ทองคำนี่ เออ เรามาเอิ้นไปที่ซะ งานเราหลาย โอ้ ก็ว่าสองสามเจ้านี่ก็ดังๆ ทั้งหมดเด้ เออ บ่มีไผเขียนเรื่องประวัติช่างตัดผม แต่ตาใหม่นี่บ่ได้ไปนะ ไปขออยู่นำลาวเขาบ่เอา ช่างมันหลายเนี่ยนะมา บ่แม่น ลาวว่าคันเอานะ มันสิผิดใจกับหลานลาวเด้อ โอ้ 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 แย่งหลานลาวนะว่าง่ายๆ ไอ้ทองคำนี่เป็นหลาน เออ เป็นหลาน โอ้ ลาวบ่เอา เออ มีข้อจำกัดอันนี้ มีข้อจำกัดอันนี้ เพราะมันแย่ง ลงไปอยู่กับไอ้ทองคำอีก เฮิงเท่าใด อยู่กับประมาณ 2 ปี อย่า บัดนี้ก็เลยคิดว่า ไปก็ เฮาไป เฮาไม่มีงาน เฮาก็นั่งลิ้นเนาะ นอนลิ้น คันอยู่บ้านน่ะ เฮ็ดอยู่บ้านนี่ เฮาสิเฮ็ดเวียกอย่างอื่นได้ซะ ถ้าว่างเฮาก็เฮ็ดเวียกในเฮือน เออ เฮือน ทีแรกก็มาเฮ็ดอยู่นี่ เฮ็ดตู้ อยู่ห้องกมโมในนานี่ นี่เลย อันนี้ อันนี้บ่ เออ นี่แหละ มันมีกกโมสองกกเลย อยู่หน้าเฮือนนี่ เออ อยู่หน้าเฮือนนะ อยู่วังโฮนี่นะ เออ วังโฮนี่นะ โอ้ บัดนี้ย้ายมานี่ บัดนี้ย้ายมาอยู่นี่ บ่อนนี่ วางต้นมาปลูกมานี่ มันปลูกเป็นผามบ่ ปลูกแบบมัน เพิ่ง โมเดิร์นน่ะนะ โมเดิร์นมุงหญ้าตะกี้นะ โอ้ มุงหญ้า เออ มุงหญ้าตะกี้ แปลว่าลมพัด เออ ลมโชยเกศา ลมโชยเกศาอยู่แล้ว อ๋อ ดีกว่าไม้ไผ่ผามัน แล้วคนก็ ดีไม้ไผ่ตีไม้ไผ่เฮานี่นะ คนก็ฮู้จักแล้วบัดนี้ ฮู้จักแล้ว บ้านทรงบ่ทันมีช่างตัดผมแม่นบ่ตอนนั้น มีแล้วแต่โทษเนาะ โอ้ ช่างโทษ แล้วหลังจากเปิดร้านแล้วเป็นใด เปิดร้านแล้วก็มื้อได้มื้อบ่แล้วก็เฮ็ดเวียกเฉพาะนำแน่ เลี้ยงควายแน่ เฮ็ดนาแน่นะ โอ้ ปลูกผักปลูกมี ปลูกผักปลูกมีกิน อยู่นำพ่อนำแม่ เออ พ่อนำแม่ ก็เลยทับมานี่แหละ ก็เลยย้ายตัวนี้ก็เข้ามานี่แหละ เข้ามาอยู่นี่ เออ ก็โยกเฮือนตัวนี้กับตัวนี้ก็ต่อนี่แหละ โอ้ แล้วก็มันบุกไปตัวนี้ตะกี้น่ะ ปั๊บ อันนี้น่ะเป็นเฮือนซีเมนต์บ่ แต่ก่อนน่ะ คือเฮือนไม้ เฮือนไม้ เฮือนซีเมนต์นี่นะ มันต่อกันตัวหลังคามันนี่ บัดยกได้ยกได้ใดจ้ะ ยกตัวนั้น โอ้ ยกตัวไหนนี่ อันนั้นก็ยกซีเมนต์คือกันบ่ บ่แล้ว บ่ทันได้มีนะ ยกตัวเฮือนสองชั้นนี่ โอ้ ยกเฮ็ดชั้นมันว่าง่ายๆ ซะไป อ๋อ บัดนี้ก็มาต่อตัวนี้แหละ แม่นก็ต่อตัวนี้มานี่แหละ อันนี้เนี่ยเอาเฉพาะเป็นร้านตัดผม เออ ร้านตัดผมเมื่อกี้นี่ อันนี้เนี่ยเฮือนเก่าหรือว่าเฮือนเฮ็ดเองอันนี้ เฮือนเฮ็ดเองได้ เฮือนเก่าก็ม้างมาเฮ็ดตรงนี้มันบ่พอ อ๋อ ครับ ลูกชายเดี่ยวเนาะ ลูกชายเดี่ยว หมู่นคอน มีนาหลายเท่าใด จักไร่ นา 10 ไร่แล้วก่อน 10 ไร่ ที่โครงการมันดีลงไป 10 ไร่กว่า อ๋อ เหลืออยู่ 5 ไร่ เหลือ 5 ไร่ ก็พออยู่พอกินอยู่ พออยู่พอกิน 5 ไร่ก็เฮ็ดมีแตะแล้วเมื่อยแล้วเฒ่าแล้ว ปีนี้หว่านยัง หว่านเอาปีนี้ เออ อันตัดผมมานี่เริ่มตั้งแต่อายุ 19 ไป 19 เอา อันนี้ก็ 6 76 ตีว่า 20 ซะไป 67 เออ ประมาณ 20 67 20 30 ปีไปเลยไป 20 30 40 50 60 40 กว่าปีได้ ประมาณ 30 ปีก็ว่าไงไป โย เอา 19 อ่ะ 20 อ่ะ 30 40 50 60 อันนี้ 40 กว่าปีแล้วนะ ทีนี้ก็ 67 67 เว้าง่ายๆ ไป หลายกว่า 40 ปีละ เออ บ่นับไปแล้ว ตอนนั้นบ่ทันเก่งเนาะ โอ้ย ก็นับมื้อนั้นแล้ว บ่ทันได้เก่งเลย แต่บ่ทันเป็นของตัวเอง แปลว่าประสบการณ์นี่ล่ะ บ่ายโหคนมานี่ ได้จักหมื่นโหเลย บ่ฮอดร้อยกันว่าผู้เดียวนี่แหละ เป็นบ่ได้ เออ บ่ฮอดร้อยว่าผู้เดียวนี่แหละ มันมีอีตาหนึ่งได้อยู่เมืองสกล ลาวเว้าว่า แม่นไผกันสิบ่ได้บ่ายโห ลาวเว้า เออ แม่นแล้ว เขาเพิ่นเป็นช่างดังเนาะ แม่นแล้ว อ่ะ แต่ว่าเป็นอาชีพที่สุจริตเนาะ แล้วก็บ่ได้ โอ้ย บ่ได้ตีได้ฆ่าไผเนาะ บ่ได้ฆ่าเป็ดฆ่าไก่ให้แป้วใจ บ่แม่น แล้วก็กินได้เรื่อยๆ เพราะผมมันบ่ได้แฮงตัดแฮงยาวได้เส้นผมน่ะ บ่แม่นตัดแล้วมันสั้นได้ เออ เลี้ยงลูกเลี้ยงเมียก็ได้อยู่ เห็นไหมคนคู่มื้อนี้ เห็นว่าไอ้ทองคำลาวช่วงหนึ่งลาวตาบ่ดีบ่ ที่ว่าสิตัดผม ลาวล้ม ตาลาวบ่ดีบ่ ดีอยู่ แต่ว่ามือเฮาสั่งงาน โอ้ และแต่ว่าตาอันตาเจิมนี่ยังตาดีอยู่ ดีอยู่เด้ สายตายังคมกล้า เออ เลียวเบิ่งผู้สาวน้อยนะโห อ้อยๆ เกย ได้แต่โห ได้แต่ยิ้ม เออ อันค่าตัดผมนี่ขึ้นมา 50 บาทนี่จักปีแล้วนี่ นี่มัน 3 ปีแล้วบ่ โอ้ แต่เก่าเอาเท่าใด แต่ก่อนนะเอา 15 บาท เริ่มสตาร์ทตัดผมเอาจักบาท 7 บาท 7 ผู้ใหญ่ได 7 บาท แล้วก็ขึ้นมา 10 10 บาท แล้วก็ 15 15 20 30 มีอยู่บ่ 30 บ่เอา เอา 20 บาท 20 บาท แล้วขึ้นมาเท่าใดบัดนี้ ขึ้นมา 25 บ่ 25 แล้วขึ้นมา 50 บัดนี้ 50 นี่สิบ่ขึ้นอีกแล้วบ่ เดี๋ยวนี้ก็เบิ่งสถานการณ์ เพราะมันใบมีดมันแพงนะ น้ำมันแพง ค่าแรงก็เจ้าของเจ้าของ ค่าแรง บ่ต้องเอาลูกน้อง เจ้านายก็อยู่นี่ ลูกน้องก็อยู่นี่ เจ้านายอยู่นี่ เออ เป็นงานของอิสระเจ้าของ สบายใจ สบายใจ บ่มีนายมาสั่ง บ่มีนายมาสั่ง เออ ว่างแล้วก็เปิด บ่ว่างก็ปิดร้าน ก็ปิดร้านแล้วก็แสดงว่าบ่ได้อยู่ ก็มีธุระไป ถ้าผู้ใดยังมาตัด มีบ่เขาโทรมาก่อน มีอยู่ ครับ อันลูกค้าทางใดแน่ อาจารย์ประจิตโทรมานั่น แล้วก็ผู้ยังน้องบรรทุนที่ห้างน้ำมันลึกนั่น ผู้รัก เอ๊ะ แล้วก็ไทบ้านเฮานี่เด้ ไทบ้านเฮาบ่ค่อยมี ไทบ้านเฮา แล้วก็บ้านต้นแหง ต้นแหงมีอยู่ ติ๊กน้อยเนาะ เขาโทรมา ค่ะ อันนี้ขาประจำบ่นี่ ผมขาประจำได้ พอติ๊กน้อยมันเป็นเด็กพิเศษนะ มันตัด โอ้ มัน บ่ได้ตัดได้ โอ้ เด็กพิเศษมันต้องไวคล่อง แต่ของเฮา บ่ทันเขาได้ ของเฮานี้ เออ เบอร์โทรนี่ 0937707460 เลขสิบ่ออก 60 สิบ่เฮ้ย ซื้อเอา บ่จักแล้วเนาะ อันนี้ 77 เนี่ยซื้อออกเลย อัน จริงช่างตัดผมนี่ก็เขา จนเขาขี้คร้านตัดผู้ใดเนาะ เขาจังเซาได้เนาะ สาแต่เก่าซื่อก็ตัดไปได้เรื่อยๆ เด้ เห็นสายตายังดี มันก็ตัดไปเรื่อยๆ ได้เรื่อยๆ เด้ มีเฒ่าหนึ่งนั้นอยู่หน้าโรงเรียนเต่างอย โรงเรียนมัธยมเต่างอย ลงไปมื้อนั้นน่ะ ไปหากินก๋วยเตี๋ยว แล้วเข้าไปแล้ว เฮ็ดหยังอันนี้ เห็นโต๊ะตัดผม เฒ่าหลายเลยได้ เราก็ได้ ฮัดคุยดี ตลกขบขันอยู่ ยังอารมณ์ดีได้ ถามอายุเท่าใดแล้ว ย่อ 80 กว่าแล้ว เอาเท่าใดตาค่าตัดผมนี่ โย เด็กน้อยข้ามมาก็เอา 20 บาทแล้ววะ คือเอาถืกแท้วะ เอา เด็กน้อยเขาบ่มีเงินนะวะ 10 บาทก็ยังตัดให้นะแล้ววะ คำปะไว้กับเก้าอี้กับโต๊ะเก่าแล้ววะ โอ้ แสดงว่าอาชีพตัดผมนี่ ไปได้เรื่อยๆ บ่แม่นว่ายากปานใด แล้วก็ใช้เวลาก็บ่นานเนาะ บ่นาน แล้วก็จำเจได้นะ ตัดผมนี่ บ่ได้ไปไสเด้ จำเจ ไปทางอื่นยาก ไปทางอื่นยาก เพิ่นสิไปแล้วปิดไปโลดเนาะ ปิดไปโลดเลย ผมเมื่อยใครอยู่มันมีมือ คติพจน์ว่าแนวใด คติประจำใจนี่ ของการทำงานอันนี้นี่ ก็ต้องทำงานนะ เดี๋ยวคันเมื่อยก็เซาแล้วเนาะ เพราะมัน เขายืนหลายกัน โอ้ เมื่อยแข้งเมื่อยขา มันหนักแข้งหนักขาได้ อันเป็นเส้นผมเข้าปะเข้าดังอยู่บ่ หลายพันเส้น แล้วมีแนวปิดไว้ มีอยู่แม่น ปิดไว้ โอ้ แต่ก่อนนั้นมันก็ มันบ่ได้มีแต่ก่อน มีไอมีหยังอยู่บ่ บ่ค่อยมีเลย คนต้องทำเนาะ บ่เป็นบ่ มันบ่ได้เป็น บ่ได้เป็นเลย มันกินอยู่แล้วเส้นผม มันนิดๆเนี่ยนะ แค่นิดๆ เฮาบ่ฮู้โตเนาะ เฮาบ่ฮู้โตเลย มันเข้านำเล็บนำหยังเฮาก็ อ๋อ รีบๆเฮ็ดรีบไปรีบกินมันก็เข้า อันช่างตัดผมนี่ ถือคติพจน์ได้ เขาเจ้าเว้านะ หลายหัวดีกว่าหัวเดียว เขา ยกก็แม่นนั่นแหละเนาะ ตัดหลายก็ได้เงินหลาย ได้เงินหลาย เอ้า มีหยังสิฝากท่านผู้ชมแน่ โย่ พวกนั้นแหละเนาะ บ่มีนี่แหละเนาะ ก็เฮ็ดไปเรื่อยๆนี่แหละ คันไผสิมาตัดก็มา เดี๋ยวก็มา มาฮอดบ้าน บ้านส้มแล้วก็เลี้ยวซ้าย คือมาฮอดอำเภอนาแก ให้ออกมาจากอันศาลหลักเมืองตรงมาทางธาตุพนม ครับ มาก็จะเห็นโรงเรียนนาแกพิทยาคม ครับ เลี้ยวขวาโลด ครับ เลี้ยวตรงเข้ามาก็จักแยกหนึ่ง ยังบ่ทันฮอดโค้งเนาะ ยังๆ เอาเว้าง่ายๆ ข้างเฮือนกำนันล้าน ครับ ล้านเข้ามาสิเห็น ถามกำนัน เฮือนกำนัน คนบ้านส้มฮู้โลดว่าร้านตาเจิมอยู่หม่องใด ร้านตาเจิมอยู่หม่องใด ครับ แล้วก็ถามกำนันล้าน ถ้าแม่นยะ แล้วก็ให้ถามกำนันเลย ครับ เพราะว่าอันเป็นคนดัง แก่กว่ากำนันอีกอายุนะ กำนันต้องฮู้จักได้นี่ จักแหละเนาะ เช่นมากำนันสิหาเสียงก็ต้องมาหาตาเจิมนะ ตาเจิมไปเป็นหัวคะแนนผู้อื่นเลยยุ่งนะนี่ เพราะว่าคนมาตัดผมหลายเนาะ เป่าหูได้นี่ เอาท่านกำนันเด้อ ดูแลตาเจิมเด้อ โฆษณาให้เพิ่นดุๆเด้อ เอ้า ท่านผู้ชมเด้อ ถ้าผู้ใดอยากมาตัดผม อันลองฝีมือตาเจิม แต่ผมมาตัดแล้วนี่ไม่เปลี่ยนแปลง ดีกว่าเก่าซ้ำครับ นี่ 093 770 7460 นะ ตาเจิม บ้านส้งนาแก รับประกันคุณภาพ ตัดออกมาเนี่ยนะ หล่อ ผู้สาวน้อย ผิวปากดำหลัง จุ๊บปากใส่ เอ้ย โอเค เอา พบกันใหม่วันหน้า